ပရိသတ်များအားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တော့ဆရာနိုင်ပါဒီတစ်ခေါက်မှာတော့စာရေးဆရာမင်းမြတ်သူရာရေးသားခဲ့တဲ့စားပလင်းမင်းအောင်နဲ့လွမ်းငွေတဝေဝေးဆိုတဲ့ဝိတ္ထုဇာလံအပိုင်းတစ်ကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်ကဲအစီအစဉ်စလိုက်အောင်တနေ့တနေ့ကျွန်ုပ်နဲ့စုံထောင်ဥပုပ်ဦးတို့ကစုံထောင်မင်းကြီးရဲ့စူပူချိန်မှောက်မှုကိုခံယူပြီးရတော့စားပလင်းမင်းအောင်နေထိုင်ရာအမှတ်ခွနဲ့အာတော့ကလန်ကြောက်မြောင်းနေငုံထွက်ခဲ့ပါရီကိုမင်းအောင်ရဲ့နေငုံရောက်တဲ့အခါအင်ဝင်ပေါက်ဝါကိုကြောပေးပြီးတော့စိတ်အေးချမ်းသာစွာတရော့ထုတ်နေတဲ့စားပလင်းမင်းအောင်ကိုတွေ့ရပါရီစားပလင်းမင်းအောင်ရဲ့တရော့လက်တန်းကအလုံးမဲနားထောင်ကောင်းတာကြောင့်ကျွန်ုပ်နဲ့စုံထောင်ဥပုပ်ဦးလည်းတခဏမျှမှင်တက်မိတယ်လို့ဖြစ်သွားပါရီကိုမင်းအောင်ကအလုံးမဲကြော်ကြတဲ့နောက်တိုင်းတေးသွားတဲ့ပုံကိုမျက်လုံးမိတ်ပြီးတော့ထုံးနေခြင်းဖြစ်ပါရီတေးသွားဆုံးတဲ့အခါမှာကျွန်ုပ်နဲ့စုံထောင်ဥပုပ်ဦးကလက်ခုပ်လက်ဝါးတီးပြီးတော့အားပေးလိုက်ကြပြီးဥပုပ်ဦးကကိုမင်းအောင်တို့များစိတ်အေးလက်အေးနဲ့တရော့ထိုးပြီးတော့နေနိုင်တယ်နော်ဘာမှပူပင်တော့ကမရှိဘူးကျုပ်တို့နဲ့တော့ကွာပါဗျာရောမမျိုးကြီးမိလောင်နေစင်မှာတရော့ထိုးမပြတ်တဲ့နီရိုးဘရင်ကြီးလိုပဲလို့ချီးမွမ်းလိုက်ပါရီစာပလင်းမင်းအောင်ကတရော့ကိုနိုင်ရမချိတ်လိုက်ပြီးရင်တော့ကျွန်ုပ်တို့ဘက်ကိုလည်းကပူပင်တော့ကဆိုတာတတ်နိုင်တလောက်မေးထားနိုင်အကောင်းဆုံးပဲဗျပူပင်တော့ကဖြစ်တတ်တဲ့စိတ်ဟာအလေးအကျင့်ကနေအထုံးဖြစ်သွားတတ်တဲ့သဘောရှိတယ်လို့ပြောတော့ကျွန်ုပ်ကဝင်ရောက်ပြီးဒါကြောင့်လဲကိုမင်းအောင်ကနီရိုးဘရင်လိုနေတာပေါ့လို့ပြောတယ်ကိုမင်းအောင်ကဂျွန်ပလီယာမုတ်စိတ် secret ကိုမင်းကြီးဖွာရှိုက်လိုက်ပြီးလူတွေကပူပင်တော့ကဖြစ်စရာကြီးကြောင့်တိုင်းဥပိ္ပခါပြုထားနိုင်တဲ့သူကိုနီရိုးဘရင်နဲ့တင်စားပြီးတော့ပြောလို့ရှိတယ်နီရိုဘရင်ကရောမမျိုးကြီးမိလောင်နေတဲ့အချိန်မှာတောင်တရော့ထိုးမပြတ်တဲ့သူဥပိ္ပခါပြုနိုင်တယ်ပူပင်တော့ကမရှိဘူးပေါ့ဗျာဒါပေမဲ့ရောမသမိုင်းနဲ့ပတ်သက်တဲ့အလွန်ရှားပါးပြီးတော့ရှေးကျတဲ့ကျန်းစာအုပ်တုပ်ကိုဖတ်ရှုတဲ့အချိန်ကစလို့နီရိုဘရင်ကိုနှစ်သက်တဲ့ကျွန်တော်ရဲ့ခံစားမှုတွေပြောင်းလဲသွားတယ်လို့ပြောပါရယ်ကျွန်တော်ကလည်းစိတ်ဝင်စားတဲ့ဟန်နဲ့နားဆွံ့လိုက်ပြီးနီရိုဘရင်နဲ့ပတ်သက်လို့တရော့ထိုးတာလွှဲရင်ကျွန်တော်တို့ဘာမှမသိဘူးလို့ပြောတော့စားပလင်းမင်းအောင်ကကောင်းကျိတ်ပါတယ်နီယိုဘရင်ခေအေဒီ54ခုနှစ်လောက်ကတရော့မပေါ်သေးဘူးဗျအဲ့ဒီအချိန်ကချိုးတက်ဒူရီယာဗျာဆောင်းသဘောမျိုးပဲရှိသေးတယ်ဒါကလည်းသမိုင်းဆရာတွေသတိပြုရမယ့်အချက်ပဲလို့ပြောလိုက်ရာဥပုပ်ဦးကဝင်ရောက်ပြီးနီယိုဘရင်ရဲ့အကြောင်းကိုပြောစမ်းမအောင်ဗျာလို့မေးမြန်းနေစာပလင်းမင်းအောင်ကဂျွန်ပလီယာမုတ်စိတ် secret ကိုမင်းကြီးဖွာဆိုင်ပြီးနီယိုဘရင်ဟာရောမထီးနန်းတတော်အသက်18နှစ်ပဲရှိသေးတယ်သူစီမှာထူးခြားတဲ့အရေးချင်းအမျိုးမျိုးရှိတယ်သူကများပွေတယ်ကာမကုံလွန်ကျူးတယ်ရက်ဆက်ချမ်းကျုပ်ပြီးတော့တကူကောင်းဆန်တယ်သူတို့ဘာကိုနှိမ့်ဆက်ကလူပြုရမှစားဝင်အိပ်ပြောတယ်စန့်ကျင်ဘက်အနေနဲ့တော့ဇဝနဉဏ်ရွှင်နေအမှုပညာလိုက်စားတယ်ကပြားလင်ကတီကုံးဆက်ဆူပြီးတော့သချင်းဆူကောင်တရော့ထိုးကောင်နဲ့အမှုပညာသမားတယောက်လည်းဖြစ်တယ်နီယိုဘရင်ရဲ့အနာမှာငယ်ရွယ်နှုပြူပြီးတော့ကာမကုံလိုက်စားတတ်တဲ့မင်းမှုမတ်တွေကဝိုင်းရံခါစားနေတယ်နီယိုဘရင်ရဲ့အထူးခြားဆုံးအကျင့်တစ်ခုကတော့အစင်းအလာအယူအဆဟောင်းတွေကိုစန့်ကျင်တဲ့အကျင့်ပဲဒီအကျင့်ကြောင့်ရောမဘရင်တွေအားလုံးလက်ခံကျင့်သုံးခဲ့တဲ့ရှေးရိုးအစင်းဆက်ကဥပဒေကျမ်းတွေကိုသူ့သဘောနဲ့သူပြင်ဆင်ရေးသားခဲ့တယ်သူ့ရဲ့ပြင်ဆင်ရေးသားချက်တွေဟာဘလောက်ကြောက်စရာကောင်းတယ်လဲဆိုရင်တော့ဥပဒေကျမ်းစာအုပ်ထဲမှာဂျွန်တယောက်ကသခင်ကိုလှုပ်ကြံတပ်ဖြတ်ခဲ့ရင်အဲ့ဒီဂျွန်ကသာမကဂျွန်အားလုံးအပြစ်ဒဏ်ချမှတ်ရမယ်လို့ရေးသားခဲ့တယ်အဲ့ဒီဥပဒေကြောင့်ရောမတရားရုံးကကျုံပိုင်ရှင်တယောက်ကိုကျုံဟာလောက်ကြံတပ်ဖြတ်တဲ့မှုမှာအဲ့ဒီကျုံသားမကပဲအခြားကျုံ၄၀၀ကိုတေတံစီရင်လိုက်ရတယ်လို့ပြောရာစာပလီမင်းအောင်ရဲ့စကားကိုနားထောင်ပြီးကျွန်ုပ်နဲ့စွန့်ထောက်ဥပုပ်ဦးလည်းထိတ်လန့်တော်လှန်သွားပါရယ်အတော့ကိုရက်ဆက်တဲ့နီရိုးပြင်မယ်အပြစ်မဲ့တဲ့လူ၄၀၀လောက်တေတံခံလိုက်ရတယ်လို့ကျွန်ုပ်ကပြောလိုက်ရာစာပလီမင်းအောင်ကခေါင်းငိတ်ပြီးအဲ့ဒီတော့ကနီရိုးပြင်ဟာနတ်ဖရားလောက်နေနေတကိုးကြီးနေလေတော့လက်ညှိုးညွှန်ရလိုရာဖြစ်နေတာပေါ့သူဟာကာမကုံလိုက်စားဖို့အတွက်အလွန်မဲ့ဆက်ရထက်တန်ပြီးမူမတ်တည်းရဲ့ချောမောလှပတဲ့မိမအုံမြင်ရင်တော့မှမိဖုရားအဖြစ်သိမ့်ပိုက်လိုက်တယ်။မိခင်ကြီးကိုတော့နန်းရွှဲမှာဩဇာပေးနေတယ်ဆိုပြီးလှုပ်ကြံဖို့အတွက်ကြိုးစားမှုတယ်။မိခင်ကြီးကိုရေကန်တကန်ကိုခေါ်သွားပြီးတော့လှေစည်းဖို့တိုက်တွန်းတယ်။နောက်တော့လှေကိုအပေါက်ဖောက်ပြီးရေလဲကောင်မှလှေနဲ့အောင်စီမံထားတယ်။ဒါပေမဲ့ကံကောင်းထောက်မှလို့သူ့ရဲ့မိခင်ကြီးကရေကူးပြီးတော့လွတ်မြောက်လာတယ်။ဒါအောင်မချေမနှက်ဖြစ်ပြီးတော့သူ့ရဲ့လက်ပါစီတွေကိုလှုပ်ပြီးလှုပ်ချန်ခိုင်းနေတယ်ဗျ
นิยมเป็นยังไงยศสมุริการ์โรพยอมส่งบังต่อต้องทางเมียบีตู้ยศสิบแปดปีสิบหกก็ไม่จีเรมาจงเนื้อเตี้ยเนื้อเดียวตีจีตัดสิเลยแต่ลูกอันไหนยาเลยดูโก้จงพิการในลมยาเกวียนไปเลยชาวเนื้อเนื้อดูโก้นิยมเป็นอ่ะตีเต็มเต็มเต็มส่งพิเศษแต่ป่วยอุจินเรนิยมเป็นอ่ะแล้วมาทางไหนชาวเนื้อเนื้อจงอ่ะแต่เสียงคนสิเลยแต่มาเอาใส่ไหนเนาะไหนเนี่ยจงอ่ะตีตายาเรื่อยเลยเช่นเดียร์เลยอ่ะอุบะอุกะสู้ตาไหลบี อ่ะทว่าอย่าแสดงนิยมเป็นมาละลูตาเช่นเช่นตาดาวอาจจะตาแข็งมีดอกจี้อะไรลูกพี่อารู้เยอะๆเด้ทราบเรื่องไหมว่าน้าเธอสิเกิดอะไรกูมีหนี้พ่อใช้อะไรบีจนเลยฮะแต่ยังในเดียวตับเสด็จค่ะเช่นเช่นมันไม่มีนายเอาลูกแม่น้าเอาแต่งห้องศพยันน้าพ่อเนี่ยสุดท้ายอะไรบีถ้าเจ้าหนี้กูเช่นเช่นออกมาเจ้าเนี่ยเจ้าตีจี้ตะไคร่จ่ายเปลี่ยนไว้เว้นในตัวเลยฮะแล้วเทมาไปกวนในตาตัวมโหไม่รู้แล้วนายมีโอกาสสั่งยังไง เจ้าเนี่ยดูอ่ะตีเจ้าตะไคร่ลูกแต่ไม่ได้ปิดด้วยตีสองเนี่ยดูเลยกูซาลองมุดตีนี่เลยตีสายยันจีเลยเราเห็นเนี่ยลูกปิดอ่ะซาจุ้ยไรดาวเอ้ตีเส้นลาเรก้าชอบมันนั่นแหละเส้นละท้องสันลูกพี่นี่ยาลูกเปียบยาเลยยาจะโนกาเลยเขาเนี่ยบีจงไปเชียงเคสรอเชื่อสมาบอบยานิยมเป็นยังจะอุ่นตาสับยาบ้าอังลูกไม่รอกูไม่ยอมอ่ะ นิยมเป็นฮะชาวมามีจีมีเหล่านาวยังได้บุญจูซาเบมีอยู่บ่อตัดจีเลยตัวฮะมีจีตัวมีโลมีห้องเต่าเหล่ามีโลแต่ดูบิดาเรเป็นทุกข์ยากในใจมาตัวกูรังเสียทารีทรายมีอยู่เพียงสิ่งเช่นงูแต่ย้อนทบิดาอยากตัดแข่งจีนี่เลยชาวมามีจีมีเหล่ามือเอซ่ากะนิยมเป็นงูมาจีนนั่นเองแต่ดูบิดาเรฮะนั่นนอร์คาชิมามีโชยานิซาเรลุเลสโซชีเลย แต่ไม่ชาวมามีจีมีเหล่านานเนี่ยปัตตาบีปัตุกามาชี้เยียร์ยาร์ออกมาพิจารณาบุชนอพะผู้เรียนเจ้าสาวเรามารอสุราระกะอภิเษกนายโสเมนิยมเป็นยังไงสิ่งใดเนี่ยปัตตาลุเบนิยมเป็นงาตุโกตุเทนจีเนี่ยนับพยาธิบาลุเรามาเทมยันเนี่ยตุยเสียฮะเสียงลายูซาเขาเนี่ยอุซันเจเนี่ยอัตเตดุยกูแผ่นดีเจเนี่ยตุยเลดธรรมะชาวมามีจีกะอารมณ์เอ็มดันเชจาร์เอซาวจีดุยสีเนี่ย ถ้าเอาพิเศษไปแล้วชาวมามีกูตัวเอกโกอาณาเนี่ยอาจจะเป็นอะไรที่เศร้าเช่นนี้ถ้าเจ้าเมย์ชาวมามีจีอูมิชูเรตยังแข็งอ่ะนิยมเป็นยังไงพี่เดี๋ยวลูกสูสีเดี๋ยวสูบีทราบเลยไหมว่าสิ่งที่อาจจะเสียไปเลยอ่ะจะต้องเนื้ออุบะอุเลกูไม่อยากให้สกาวเสวินสานาทางบีเอ็นเอากูไม่อยากรอพอดูดาสมาเบียซาอิสยาลูกไม่จะนอนออกมาที่เราไม่ตีบูบยาลูกชิมโนะกูไม่อยากจะโน้ยสกาวมาตบยามเมย์จงไปเลี้ยวมอสิสิกรักกูด่า ไม่บีรอพานิวารีที่ใครมาเว้ทราบเลยไม่เอาเองเชียวพี่ตาเมาช่วยยาวสีดาบีเสียรู้อีพ่อทว่าเชนีดิฉันมาลูตามูพี่บีบิวเมนจี้อาเสียทราบเลยไม่เอาเองอุตวาบีลูตามูมีอะไรต้องสงสัยใครในเดลูเปล่าเลยยาอุบะอุจิยาแม่หน้าเอาเชียวไม่บีทีนี้รอเองสอบยามีไม่มาเนี่ยยกเสียงเลยบาลีจีโอเส้นสาบาลียาคู่รอตัวบาบีโลเยอะๆดอกกูโกยทีนี้ยังว่าเนี่ยบีรอสอบเลยทว่าลากันเนาะ ไม่ต้องเงี้ยจังงูประเทศเบรซิลเป็นบุสก็มาเกิดเหตุมาทุกคู่ตัวเวียอาหงส์เลยฉันเอาเยสันนี่ชอไม่เอ็ดังงูเปลี่ยนเลยใจยังงาจอชันนอนมีบารีเอ็มยังยังไอ้เนาะตัวมาเสกเกาหลีบารีไหมทราบเลยไม่ยังงาหรอตะกละอุทกูข้างง่ายสามีอ่ะมุมลายยาละจารุเปลี่ยนยานเนี่ยโดนเว็บยาตัวจ้าสูรุเปียบารีทีนี้เอาเผาเถ้าเจ้าเด็กค่ะดูตั้งมือเปียบารีเชนจีเชมาเอ็นเซนสี่ยันดีมาส่งเท้าจอมยามเจเด ส่งเท้ากูเสียมีกูเดินละพี่เลี้ยบยาเสียบ่ซาชีเดส่งเท้ามีไอ้ก้าวจิ๋วด้วยยาบารีส่งเท้าอุโบงะเจ้าดูสไลด์ด้วยไม่เอาเข้ามาลูกเจ้าเนี่ยรอเช่นเช้าเนี่ยในบิบิวเต้นลงซาลีเปียงลูกเสียนี่พาริมเข้ากับเข้ากับลูกท้าเลมันตีบุลูกยาบารีฉันโดนด้วยก้าฉันเสียอยู่จะเด็กก้าฉันเสียมาจูดินเศร้าเนี่ยปลิกลีเดียวก้าฉันยี่เดียวก็สั่งตัวบารีฉันยี่เดียมารอเสียสันเนี่ยได้แค่ยี่จีลงสิบีฉันเว้นเนี่ยมาช่วงเนี่ยไปเปล่ามี ทุกท่านสอบไปอย่างนี้จะอุ่นด้วยยาบารีเอ็งจีเอแกนมาหรอพ่อท้อไปสิท่านเอาอุบาลากาสั่งจูบีเอ็งจีเอปวดเท้าข้อสั่งตัวบารีปวดเท้าเอแกนจีมาแต่เอ็งลูกชอบปวดในบีตีสองตัวก็จะมีหมอมาเปิดเลนในบารีสองเท้ากูเดินละก็ตีดูยาบซากูเต็มเพียบีรอลูกตาจีเลวีรอจีชูในเลียเท้าเอ็มยังก็เดือบบ่าวก็เบี้ยวกูเดินละช่วยด้วยช่วยอยู่มือละถ้าขมยาเลวยามเอ็งลูกมาหูบีอะเต็มใจยาวตัวมา ตู้ป้ายาจะเล่ายามเอ๋อเล่าหลุดลำยางไรดอกส่งเท้ากูเดินละเลยชักกูชักแกเนี่ยท่ายาบารีส่งเท้าอุบะอุกูชูดีเดนเนจิกาที่ไม่อุบะอุกูดาวเองจะมาเราเหมือนดาวเนี่ยเปล่า
Pabliga, Jodo attended to a melo bureau. Uboga, she movie. Pa? Piduria Jodo attended to a me, hola. Camaruma, tenzia, she dola. See any ma mutana, o bureau de rome. Tineti, Ludamuia de Yakango, Peruamia, Pan and Budo Lelo Milaya. Santa Cotelaga, Miana show maybe. Daro, Camiana, Simau. Camaruda, ye chemisive, same pure of me bureau, chancel me alo bure. Ubole, she mola in it. Chodoa, ye chemisi, msijao, you yoda da wing can be raw, sabre mea and now like lonely. Dao manalum shizama nevia. Camaruda, cotada manalu pianis like go shop. Tisa mua, tay no mang ebi yon and yellow bure like barry. Tijema, Santa Cosay minga, Padutanga ala lemdide, tapon camarajine, allow shoot out mumugani, shayu nilia. Sabre meanga, Santa Cosay meno chine de rajao. They do Mrs. Debe, but in Bao Nima Javi, Chombalia Mosai secret Lego, Mini Pashani Bari. Santa Uboga, Santa Cosemi, Pacom, Lena Bobby. Hello, Camera Emma Falema Baila, Mahodari Romalone and Olu Nabianlia. Santa Cosemile, Majaji and Soundibari. Tijema, Bilabia Sia Bojigaro, Engie Botago, Camagan Bieta Lavi, Masusa to Oko Punga, Tazondia Yiji and Ejimani Bari. Siabuaga, Dangio Quebido Jani, Janogum Mime, Shimanilia, Janoga, Tijin Zene, Chipia Taubido, Langilado, Sao Tema, Pasama Duyave, Chachigamia, Walumiada Duyarajao, Shijene Segu, Tencho Layavari. Bilabian Siabuajine, Soto Cosemi, Cotin Laruga, Alome Lu Tenji Cano Dumiapi, Sable Miangole, and the Lomanalu Pine Dumiapiari. Sable Miaue, Piazia Piazi Janguda. Send the pin shachani to Miapjabi, Shine Jadalu, Songtao Minji and Shima, Chowdoni Shibari. Engi Egan and Male, Yasi Nalao, who be deep in a lobby and out. They account the loud grandma pansy be mellow Jinjabari. Bale Miaro, Truluzu, Yongji and Mishiwe, Witchy Tanjita, Natal Nibari. Sabre Mianga, they do it and Nima, two tau time be your Sisi Shubari. They song to ma, at the lazy Winchin Shibi. Down ten chakine go and eh, they want that one eh, pound them mule shibari. Shinwa maro, a long ding eh, tattooed the chow side when he be, a chato tayao matushi abau. They song to yet a mount of a go, lambido chilea, lapian eh la mama, same chow meow to yabari. Tinao, come yonga, they do yet a bayon, sisi shubiamari. Be now, tayaga tabi, engi egango, let lady shubari. Egan Kulo, Piscimia Shopwa Pianjenevi, Alonji Mare, Teobanji Lone, Quetje Nibari. Egan Elemaji, Timari Misan Yu Mochivi, Kumeyanga, Count the Sasani Mare. Pianau, Engi and Napago, Toyo Jishubi, Chanwen El Sinji Yamari. Chanwen Odaini Utabido, Piakane Swakon Tabari. Chanwenji Odaima, Ludia Joka Miamabi Me, Kumeyang Konsebio Tatuari Bunga, Chama the Mati Okedo. Balavari Ubojiga, Taujibi Komeongojia Laro, Yanglejo Janiawe, Bobali Dalu Chimo Mari Chanogale, Chimoine Ubo Kamiazaga, Chimonala, Kayerala Yalu, Mimiana Yavari Ti Kaimawe, and he now Sablemia Yoshi Darajao, Engie Portao Pianta Javi Uboga, a Mujane Patalo, the Nebaba Yabba, Olu Mimiane Eka Sablemianga, Kaunye Bari. Tijakanga, Jane Payne Kayum Kau, Layo Yenele, Bison and Dubia. Chokale, Tilo de Yakamune Dujinia. Amugaro, Shanuya Zarguja, Piabar and Mupiamet and Elo Jolia, Chenoga Wayawi. They do have a Lulumule, Gomealu, Mimiamari. Tauro Lila Nino Mavio, Lugan de Adom Hovuya. Due Kuma, told her the same in Jangu Giara, Golombinau, Chujanjin, Damia Tavoyari. Tijakanga, Chanwe Naga, Odaio Chota Bido Winari. Engi and Naga, by long trevi, but him about Gamma the same, Embo Shade. They song to Ga, Engi Bomamasi Uja, and Altama Shine Boyari. They akaha, Ekane Ojao, they do a Embo Jobia Talari. They akaha, Bosha Mood, Chemiarane, Trash out down, Costa Tabi, Misa Injibo, Tabido Ponello Piolia. Chelone Santa Ubo, eh, Gomea Menahu, Dan the Ochi Labi and out. Pia, Trash out down, Costa Bio Tate. Misa Yibo Manta Bone, Hoya Labia, Tarom Pianai Utenevia, Trash out Dane, Misa Yia, Nere Aqua Wim Hohu, T
jolo lumio so ino, bisain bau tapo wilo, li ga tau mei nama mado ibu. Nau biro tiye ke ha, siang tekin te yara, pinai bama lalu je jode. Cenole, bisain jine nanya ye kwa wai uji bi, ubo lumio be, temye mi lai pari. Sabre mei yang ha, kau nye bi. Ti cha pari bia, hori jo shau tang ji lai, tiye ke ha chi yane le yari u tuire. Ai biro jo ang lu la tui bia mei. Kwaya maro chau gu, miao lue jolo mo bio ne bia su bi, sakane. ช่วยเช่าแต่งคู่สวยบีโร่อ่ะพอจะเอาเสียงยาวเด็กค่ะมีสายจีบอดูลูกอาเกเน่คงกูเลยไปเลยกูไม่เอาเอ็งคงเปลี่ยนจอแล้วผมมาลงแม่เลี้ยงลูกน่าจะจะนั่งดูสงครามในอู่เลยภาษาฮาวน่าพี่บีโร่แต่งดูจีชูมีจ้าไปเลยกูไม่เอางะมีสายจีอยู่สวยทารีแต่งจูจีอยู่แกงะเชียบีโร่จบเบี้ยวเราจะวิ่งมาหัวลาบยาเตะแข้งหาทีนี้เนี่ยเตะดูป้องแกลาบยาบีโร่มาเตะเอาเทมันดีโร่ช่วยเด็กคงชาบีแต่ใครจะรับไป ฮอริมาเทงาพยาลีบาลาเตะแข้งใจเขยเขยเต้นลงซาลุสบีไอเทลเข้าเทลัยบารีที่นั่นเราฉันนั่งดูนิวปอบ้าตัวคงชาลัยบารีที่ใช่ไหมเอ็งบอกเท่าจุดเดียดเดียวลายเทน่าอุบาลากาแลมบิโรอะไรยาอุบาอุกาท่านาอุจิกามหาพันธุ์ดูแลเนี่ยมิวดอร์เรทเดลูนับยามารีอเมริกาไหนดาบยาลูตั้มบุปเชเดย์มาข้ามบัวลูจิจาราเรสโรมาแลมเมนีบามลาพยาลูเปียมยอร์เร ซาบเลมียงว่าเตยซงดูเนี่ยปัตตาบีตีท่าต้องมีเอาไม่มีอะไรเข้ามาท่านเอาอุบาลากะเตยด้วยมีการอุยาขาลุตียาเร่ตัวหาดีเอ็นเอชันจีมาตัวเรนิทายเน่ตัวยามันนั้นสานิยาซาวแลนทายกาทำเป็นสายานีใช้สวยมาซาเร่มันนักเองนวลโอปุเรกลากะอุยาขายเอลาอุนตุยลุจนเราเอกระเดียวจังจาราบะอุยาขาดีเอ็นเอชันจีอุเวทาระเนบายเมชีบาดีเร่ ตัวหาป้าเวนเจเน่ตัดที่ที่ชาในไทยเลยสิบีเรียกว่าจะได้ตัวเดียวหรือตัวใหญ่หรือเปล่าเลยซาบเลมียงว่าเขาเนี่ยบีอุยาขายเอแคนด์มาสิเร่ปีโรจิมียาวพูดบิดอสเซซิบยามาเร่ที่นั่นมาโรอุยาขายเอ็นจิมพีเดโรโกมันิกาจังซีลุงเอเดียวคอยอยู่บิดอไม่มีอันยามาเร่ลุงเอลิกาที่ลูจิฮะป้าเวนเจเน่ป้าอุนเต็นเราเลี้ยมสิบูจ้ะฉันเอาเรื่องเอ็มมาลูเรบารีเราลุตัวอยู่เพย์นามาลาเลี้ยมสิบู ปีเกเรตจะนองะตัวเองงูมองลงอีบอตัวปูเรกเข้ามาเลวซูซูปูปูเน่ใจมากเท่าไรเดอตอนนี้ย้ายใส่ในลูจิเวลูพยาบาลีที่เราทราบเรื่องเมียงะเขาเนี่ยไรบีลุงเอเรนยาอุยาคายเองงานีอัตมาเป็นในบารีมีอาจามีตีลาลูมีเมียโนลุงเอะเขาขายมีแต่ที่มาทำมีบ่าวเสียฉันรู้ว่าเนี่ยส่วนทัศน์พูดบีโรน่าท่องนิรามยาบาลีท่าเจ้าป้าเวงเจียอัตมาเป็นงูจ้าเขยบาลีลูพยาบาลีที่ข้า ลุงเอเน่ดูไล่ปลาอะไรไม่เงี้ยลีกะมีมังจะมีจะมาดูเหตุป่าวเวงจะมาทุกเช้ามือทุกครัวชีบาร์เรลูเยียวยาซาบเลมียงะอาจจะตีย้อนเองพี่ว่าไม่เงี้ยลีลูพี่อะไรค่ะไม่เงี้ยลีกะเขาอุ่นเย็บีอามูเน่ใส่น้ำมาใส่น้ำเราไม่ตีบ่าวเช่นยารุงอารุจะย้อนทุเรศแต่หงจ่ายอะไรจะย้อนทุเรศดูฮะแล้วเช้าวันเนี่ยทุเรศพี่เลยไหมตู้เย็ดย้อนแต่หงจ่ายจะมาดูเหตุเช่นเนี่ยมาหลวงมอตุลูจีขันใจอะไรเช่นยากะจะมาดูเหตุป่าวเวงจะม
ที่สุดเด็กสกาเปียบีโร่เปียงคุ้นบิวไลบารีที่นั่นดอกชมเบลียาโมสเตสิกระดเลโกมินิกาพัชยินพันธุ์เบาสีอุตวากาชนนั่นดูชอบไปยันนี่บารีมูการ์โรเชนจูยันซาจังพิเดมูเวแต่ยังไงฮะเนเนียยามาบูเจนีพันธุ์ยี่กามิโร่เลนโยยินนั่นลงยินเนี่ยพิวารีตัวเบียบตัวเอ็นจีเดียวเลวบีโร่เวียบลารีที่ร้องอ่ะที่ดูยังไงฮะเอ็นยอทามาเชียงนี่ เองบอกเธอเจ้าลาโร่แต่ยังไงฮะมีใจจีบเอาคุ้มสวยบิดอปองไรเดออุยาคาเตียวเทสิมันติชารมามีใจบัวนี่คงชาไรเดทีเช่นมาอุยาคาก้าสาวเจ้ากูพันนี่เรียบอยู่สาวก้าอาการทั้งมาล้วนเสียนจานี่เรตแต่ยังจะเสียวิจารณ์ชีทาร์เรสาวเบอุยาคาก้าเลยตัวเองเลยตัวกูตัวยงจีบมุชีเลยมีใจบัวนี่คงชาไรเดดูเอซีเซลักแคมบิโรสกับยอร์เลยทีเช้าบลูดีเลสโอยน์ แต่ยังได้สีสาวมาพัลลัสานี่เอาสายว่าเข้าไปอยู่มาตาท่าเราจีบอยู่ปีไหนเนี่ยตัวเนี่ยฮะขนาดเราสกับอยู่มาได้ใครเข้าใจเรียบยะเนี่ยสุดเอาเสียงยันได้ใครปัญญาเชนุยเดี๋ยวเนี่ยเดี๋ยวเจ้าเนี่ยเสียงยันใจได้ป่วยเป็นทางมงกุฎหอริตัยมาใส่เวนี่เลยภาษาเนี่ยแรงจิ๋วจีบอยู่ตีไหนเนี่ยที่แล้วเนี่ยดีกว่าอุยาคาเอ็มมาล่าใช้ทารีแล้วเนี่ยดีกว่าอุยาคาลุงเอวอันนายูเจนโซเน่ภาษาเนี่ยแรงเพียวอยู่ปีไหลปงยารี
เลี้ยวไปรอสาวน่าเร่ท้าโดดเลยเนี่ยอุยาข้าวแล้วไปรอเป่าเด็กอุยาข้าท้าทายอย่างจังตีรามหอบผู้ใหญ่เลี้ยวไปรอเตะสงยาดาพี่เดือดลุชิลี่อาสวาเชียบยาบารีทีนั้นเราตู้ยาไอเทมอาชีเดไม่ได้งานเลี้ยวทวีมีใจจีบวายาเร่ทิ้งอาลีมาเจ้าคนนั้นป่วยทุ่นทุ่นนั่นเร่ ที่ทิ้งอะไรฮะจะพันไงมาสิเดเลี้ยวแต่พ่อซีดคุยมาตาไปคนนั้นเสียใจพ่อลูกคอยคนนั้นเสียใจพ่อก็มาคางดูไปคางดูเกเรเลี้ยวแต่พ่อซีจีไปแต่ยังแข็งอ่ะที่พ่อเนี่ยพัฒนาดีแล้วทุ่งสนามมันไม่รู้เสียงแบบอะไรจะต้องเดินสุดท้าอุบะอุเลยอ่ะมู่ตามมันไม่ตัดเส้นวิ่งซาราเจ้าเอ็งเบียมู่ตัดเส้นส่วนนี้ไปเลยที่เราทราบเลยมั้งอ่ะเอ็งจีเอาเท้าเสียมีก้าวสิวแล้วชอบยังละก้าถ้าเขาพูดมี ทีมูมาญาญาส่วนล้วนสุดเสียก่อนเนี่ยที่เขาทุ่งเดินใจยาเรสุรากาอารมณ์ไม่เสวยสาวบุกเขาเนื้อหลุดที่ดูเปลี่ยวไปบารีนอกจากนี้เขาจะเดินเข้ามาฉันก็เสกเขาเนี่ยสนิทชอบมิวเอียกันนี่มันโน้ยไหมไปเปลี่ยวเวบีโร่ทำไมยังกูรังจอยาบารีทีนั้นตัวมาเอียกันนี่โน้ยต้าพูดว่ากาแฟที่เขาเปลี่ยวไปปังโมกูมีเกียบารีตัวมาก็กาแฟเนี่ยปังโมมีเกียบเนตบีฉันก็รอ เผื่อจะเนี่ยทำไมเจ้าทาซาลิสิบารีที่ใครมาเวจะต้องเอ็นซีโก้ซาบเลมียาวชิลาราเจ้ามีอารมณ์ยุดาบีมันน่าสะสอปากเกย์ซาลูมยาโกเมียวลูมีเมียยาซาบเลมียาวงาชิบวาบารีนายูเลจิบาโอมยามันน่ากูน่าเอชินเอวีเอ็นก็ปากกูขยิทว่าเสียชิลูขมียาวพอลาโคราลูเปลี่ยวเลยยาซาบเลมียาวเอสกาเจ้าจะต้องเดอารมณ์เบสเซนีตัวบารี มันเองงะสกอมักกะกุมตัวยาลุสกอมในเรื่องนี้ไม่กูสกอมักกะกุตามก็ยกเสียงแบบนี้แทนพ่อเนี่ยฟารูดาจุยบีโร่ชอบมาบุเชนซิทาลียาฉันเอาเยี่ยมหาสิมังเกจีเพื่อสียาบารมีฉันเอาเลยสิเลมจีมันตาเนี่ยซาบเลมียาวินาโกไลเคียบารีแต่ใครยังเดินยาวเจ้าเด็กค่ะซาบเลมียาวงะฉันเอาอะไรมาตีแต่เดือดรุดยาวลุมันเทมานี่บ้าไอ้บีเอสนี่ชอบมีกูมันนับพี่มาเวอะดูชาบีโร่ชอบแบบยาลุเปลี่ยวเลยยา ฉันบอกว่าซาบเลมียังหัวแต่แอนดอจีบีฉันน้อยสนิทใส่เก่าเนี่ยก็ไม่ยอมกับลูกเล่าดีแต่เลี้ยงลูกไม่มีอะไรดอกซาบเลมียังหาชีมาบารีไอ้บีเอสนี่เดี๋ยวมันก้าวไปอยู่อุบะอุจีเอสนี่เข่งเลยที่เชนเล่าส่วนใส่เก่าเนี่ยมาติดชาเรียบอยู่มันในโรงงานไอ้บีโร่เนี่ยอยากสโลเอ็งยังสอบยังเสียชีโลเสียอินดิการ์เนี่ยเล็ดทว่าละจะน้อยใจสามีเลยแต่ไม่ไหวแบบกูจะดมาอุบะอุจีฮะจะดูไม่สวยจีซาบเลมียังสิโอขนาดเราเว้นใจอย่างเบีย ที่รู้ย้อนเลยไม่เล่าพาลุงนี่เลยไม่ได้รู้สบิดอ่ะฉันเอาเองหัวขนาดเวลาจ่ายไอ้มาสกับพี่เนี่ยพี่ทำมาช่วยยาละเนี่ยเว้ยเผาถั่วรู้แต่มุ่งเพื่อเด็กเองจีกูกันแรงกันแรงเนี่ยปลาลายเลยที่รู้เนี่ยเองพี่น่าจะวิสันนิษฐานใส่เก่าลูกไอ้บีรู้เนี่ยเอาสลงชอบมายาเลยลูกพี่เลยค่ะฉันเอาเลยกูไม่เอาเองสกับมียาวภาษาฮ่องกงเนี่ยน่าเท่าเนี่ยกูไม่เอาพี่ตัวมียาอากงแม่เนี่ยพี่ถ้าลูกมาไม่เลวจะไม่มียาชาในตลาดพี่ล
mian belu bau biar. Lulu ye sejai tu bawa ni, bawa ini jengu. Miasi cecen cini dah ino, jauh mian ni mari. Nyalunga, ambi es ni mega sekau bi, akhirnya kau pay thalu. Ambi agan ni mai ayam mula. Agan ni mah kau ni sahun tu de. Ambi ga cina ubi mian jeng, mana susah sisi, pakai sahun lu biar aje. Dah cina ubi lu lari tu bawa. Lihat aku nak tahu ni ga, ambi di ni jauh mula we, seni cah mayu cah ni ni. Mereka mah jauh sih biar me. Tempau ni falu dah jauh mesra awal le. Jodoh biar tersami deh biar lu sih biar liya. Cenau le, siakau siakan le. Dah ha ha si mami baru le. Sabre meja ngoro, pakai sama lewat halu meja bala. Ayah mami mari sekau dale, tini dah belu biar lo. Sabre meja ngah. Sekau cint kau bazi biar. Sekau deh sura, si ne ya malu dah jago. Anu ni ne tuh pola tuh pola biar. Macam mana cakup? Ajaran ini subuh jam awal biro potong dah terasa. Anu ni ne potong dah kau marah biar. Nak biro? Macam mana cakup sura? Si ne mac caca mesti taro le kau dah mau biar. Tapi ni ne potong biar me. Tiro potong biro sekau je ya. Ni leh aku belu biar lo. Cenok a si mau biar. Dah soi no cakup dua mai marah ku. Macam na sekau kaya malu si ne biro biar le. Sabre meong a kau ni biar. Jauh macam si jauh siapa itu, sekau siapa, jangan pernah lupa dia kalau makan mubia. Dah, kaya tu tu, lumbu ye dekat demi we. Kebawa macam si lembih hari, tiap ni tiap sekong si de, amia zon cakar o, nampu nasi lupa macam apa.
เลมยาเป็นพี่เจ็คเข็นตัวเลยเป็นพี่เจ็คเตี้ยวเนี่ยเดียวเปลี่ยนแรงลิซาบีโร่เจเจนานาชิเมย์สวยเนาะกระเป๋าจีเราเนี่ยเชื่อตัวไหนเนี่ยรูปย่อเลยยาฉันนึกว่าที่เราดังไปแล้วกูไม่อยากเองนั่นเป็นบ้าชอบย่อบ้าของยาหรือย่อบ้าเองสาวเลมยังว่าจอมเปลี่ยนมุสเซ่สิกรักกูกล้าเปลี่ยนเจ้าเท่าไรบีเอ็งทำสุดสุดมาเลมยาเชื่อเชื่อเก่งไม่ใช่เองมีตาสูงเนี่ยเสกกูขัดแทนจันทร์สีเลย ข้าพเจ้ารู้โจจีเดียกูเส้นโยบีโร่ตู้ยังเงี้ยเสียงบ้ากูสื่อสารจีเดียข้ามีแค่ในภาคเองอ่ะแต่อุ่นเนี่ยแต่อู่มาลูมังท้าบีโร่เส้นมีเอเจนต์พี่เดียดเดย์ถ้าเจ้าที่รู้โจจีฮะเงี้ยเสียงเรียกอ่ะตัวอย่างมันตีเสียงมาโคเวนบีโร่ตู้รู้โจรู้ตัวจีพี่เสียงเลยถ้าเจ้าไม่ไอ้บีโร่สนิทบ้านนั่นวีแต่ยังเนี่ยเดียวเชื่อเชื่อเข็นในบ้านลูกเปล่าร้าสูบีโร่สมารียา ฉันบอกว่าแต่เฮ้ยจีโม่ไรบารีเชื่อบารีเปล่าเชื่อลุงลุงนายจูเนียคัดเดียบยาท่านเอ็นดิสมาห์ฉันรู้อินเดกอบเอาขยี้ทว่าละปากกิสาเรลูมีมีอะไรบารีที่รอทราบเรื่องยังไงกิสาอบอยู่ไอ้หนอเผาถอดเชนจีอาหมุนเนี่ยพัตตาลูรีบยามันเรื่องอ่ะมีสัญญาอย่างไรเงาเลยอ่ะคนนั้นเซนเจอพ่อเอ็มมาตาดเสียบยาอินเดกอบเอามาคนนั้นเซนเจอพ่อเวนเสียนันดาสุเรเสียเสียที่เอาชีเรบยาเจ้าอย่าไม่สวยบารี ตัวนายตัวบีโร่สงสารเชนลูบาลูเปียร์เองเอ็งจะเข้ามาชี้เลยเชื่อไม่จีดสาวเชื่อเจ้าเด็กค่ะทราบเรื่องไม่ยังอ่ะก้าวยาสีบารีเอ็งจีเอชิมาเสียนันดาสุเรไซบูจิโกเทียนชาสวาเชยสวยทาวารีฉันเอาดูส่งทางจอหน้าอูเอ็งจีเดอวยยาวตัวเลยเข้ามาเสียนันดากระโหลสุเรไม่มาจีก้าทราบเรื่องไม่ยังอูทวีโร่จูโซบีเสียนันดากะยามาบีเอ็นน่ะพยายามพูดตัวจางเปียสุบารีทราบเรื่องไม่ยังเลยเข้าอุ่นยี่บี ถ้าส่งเล็กน้อยเปียมาอุ้มเองเสียนันท์ได้เปียนายนั้นได้เปียอะไรบ้างเช่าเรียกจะมามันทำมันแจ้งเพียงในเรื่องนั้นมีซีมากูเป็นมันในนั้นเสียนันท์ได้สิกูฉันเอามันมีตีป่าวสุดเลยจะมาจ้าวีเอ็งจีเดียทักเข้ามาเลยกาบอกเปียเดียก้าฉันบอกว่าพยายามพูดทั่วตัวเลยแล้วมอจีพี่ตัวอยู่บ่อลูกจะยอดอ่ะทราบเรื่องไม่ยังอ่ะแต่เปียอุ้มเข้ามาเลยตัวเองเนี่ยมาชีบาร์เลยเปียเสียนันท์ได้พยายามพูดทั่วป่าว เจ้ากูจะเอาเรื่องเดียวจากมาด้วยเจ้าหนูช่างป้องนี่รับเพียงไม่รู้เปล่าเลยยาฉันเอาก็เอ็งอะไรฮะเนี่ยกูไม่อยากเป็นเนี่ยตีแต่เลือดไม่เป็นหรอกทราบเรื่องไม่ยังฮะเสียนันท์ได้ฮะต่อมากองสีแดงเนี่ยลงเบี้ยตรงเนี่ยเสียแต่ยาวเปล่าตู้เบลตัวเสียเลยจีมาบ้าไปเนี่ยมาตัวผู้พยายามพูดถอยมาเลยเสียเลยกูรวยไปหรอกคนนี้ตาตมีอยู่แกเดินเลยสิเลยมาคุยหรอเสียเลยไอ้ฮะเอ็งยังไงมาใช้ท่าเราดูยาเลยปูบีโร่ตีชาลากันหรอ เสียนันท์ได้พ่อโอโทบะเสียนันท์ได้พ่อโอโทฮะค่อยช้าลงมาหูตู้เบลตัวเสียเลยไอเนี่ยพ่อโอโทกูยูซังตัวเลยสิเลยถ้าจำไม่เสียนันท์ได้สิเลยสุดาหูจะนอนตีจังปอลอย่างลุเสียนันท์ได้กระโดดจิ้วได้เปิดประตูเบลกันแล้วเบลเบลบารีที่นั่งมารอจะนอนดูเลยเสียงของเบลอุดีบีโร่โฟกัสตัวเลยกูมองในลากบารีเอ็นก็มีอยู่ลุเนก้าโฟกัสตัวเลยก้าพูดจาพูดจามีบีโร่จะแต่งตัวบารี ทราบเลยไม่ยังเลยก้าวกูเซมีบีโร่เสียจีชูบีปัทรีก้าวชาวนาเปียวลูเปียวเลยที่ใครมาเว้ฉันต้องดูกาเปียเดนียาเน่มันนี่มวยมาชีเดแล้วพี่สั่งเลี้ยวมีลูฉันต้องก้าแล้วพี่รีบารีเต้ายาวยาฉันชี้ตีดาเวลูเปียวเลยบารีที่นอมารอฉันต้องดูน้าอูเล่แล้วพี่สั่งเวมีโร่แล้วพี่เนี่ยมองมียาวมาอยู่บารีใส่เนี่ยมารอฉันต้องดูน้าอูกาเวลูสบายมีอาลงลูเชนในบารี แล้วพี่ชายอันนี้มาเพียงจะสีแดงเลือดคู่พี่ในวีช่างตู่ไว้ตัวมีอันเนี่ยสีขาวหรือในบารีทราบเลยไม่ยังอ่ะแล้วพี่กูจะตัดแขนตาวีจงไปเลี้ยมมือใส่สีกระโกเข่ากันยาวยังเข็มอยู่ตรงมีสาสูตั้งหน่วยเชียงยี่เมย์ไอ้เชียงเจ้าเมียกูเสวยในจ้าเปียสโซนในบารีที่ใครมาเว้ลูเชียงในเรื่องสังเกตจะไว้ไว้เมียกูลูเมียจะเพื่อเพื่อวันยาวดาราตุยาบารีแล้วพี่ชายกูเว้นท่านในตัวเมียกะเขามากูสีเท่าหน้าจังกูตรีบอยู่มีบารี
ฉันเอาเลยสบายดีๆมาเนี่ยอยู่ท่าเรือตุ้มยาวจิ้งจุ่นเลยยาตัวอาลงอ่ะแต่ยังในเดียวสกาเปียวสูเจมิชิเวแต่เสียงยังแต่สวรรค์เนี่ยท่านนี่เจ้าของตัวยาบารีฉันเอาก็โกมิยาวเอ็นยูกับบีลีดันดีโดเน่ฉันเอาที่บีบิวที่ลูเรก้าแต่ยังในเดียวสกาลูกว่ามาเปียววันสี่ไปแต่ยาจีเน่ตุ้ยจานยาเวมาตัวทุ่งเส้นเอลูเปียวสบารีสาวเรียนเมียงอ่ะสี่กระกงตัวเรก้ามามีบ่าวปิชาบีฉันเอาเอ็นยูตัวก้า ไอ้บีใส่ทับอยู่หน้าท้องมั้ยฉันรู้มาอันนี้สิ่งเดียวที่ตัวพี่ว่าเลยสาวเรียนเมียวสกาเจ้าฉันรู้เหตุเช่นนี้มาที่คะแนนพี่ตัวพี่แม่ลงอยู่มีแสนอยู่เนี่ยพอรู้อันนี้เลยพี่กูเมียวพี่ว่าจะมาเอาหลอดจีไม่มีอะไรบ้างเลยสาวเรียนเมียวอ่ะแต่เป็นของชาวพี่ที่ใส่เนี่ยมาท่านนี่เรื่องดูดีกว่าตรงนี้เรื่องงานเนี่ยเราก็จะมีอาหมูเนี่ยเจ้าเท่าเนี่ยปูเกลี่ยจะมีอาข้าวสารล่าใส่เนี่ยพ่อไปล่าใส่ฮะท้าวมันจะมีกันเ
ကျွန်တော်ကိုလက်စားချေဖို့အတွက်ကြိုးစားမယ်နဲ့တူတယ်လို့အေးဆေးစွာပြောဆိုလိုက်ရာကျွန်တော်လည်းအလုံးမဲထိတ်လန့်တောက်ထုတ်သွားပြီးတော့ကိုဝင်းကြီးကိုကမန်းကနန်းစမ်းကဟာထုတ်ခါပါပဲဗျာဒီနေ့မှပဲခြောက်လုံးပြူရှူမလာမီဘူးကိုမေးအောင်ရောတနက်ပါတလားလို့မေးမြန်းလိုက်ရာစားပလဲမေးအောင်ကခေါင်းကိုခါပြီးကျုပ်မှလည်းမပါဘူးလို့ပြောတော့ကျွန်တော်လည်းစိတ်လုံရှာလို့မီတကူလုံးမှစောချွေးမြပြန်လာပါလေ လည်းနဲ့တဆုံးတရားမပါတဲ့ကျွန်တော်နဲ့စာပလေမယောင်ကိုဓမြများများပြေးပေါ့မရှိအောင်လို့ဝိုင်းရံထားပါတယ်။ကံစိုးမုံမောင်ချပြီးဓမြများရဲ့လက်ချက်နဲ့အသက်ဆုံးရှုံးရရင်တော့လူလောကအလယ်မှာကျွန်တော်ရဲ့ဇနီးလေးမေးတယောက်မျက်စိတငယ်နားတငယ်နဲ့ကြံ့ရိတ်ခဲ့ရှာပါတော့မယ်။ဒီကသူ့မကိုဘသူကများကြည့်ရှုစောက်ချက်မလဲကျွန်တော်မရှိရင်ဘသူ့မြန်နွယ်ဆိုးဆိုးရမလဲဆိုပြီးတော့ရောက်တက်ရရဆိုရင်တ
IB สนิทชอบด้วยตัวบีดอสโซยในตลาดที่เราเล่นโซยมาในบ้านไอ้บีเอ็ดแต่อันนี้มันที่ขยายลงจุดดาวน์ยูเรียบยาลูอาวิสคาพิโรจันโอเล่อารมณ์แบบวันเมียวันดาพิจตัวบีเจ้าโยมีเรสิกุเล่เชียงยงแกมีบารีถ้าเจ้าเมย์เสียใจมีดอตัดที่อยู่มือกาจุดดูเนี่ยใส่เนี่ยนี่ทั่วตัวยังหัวลูกเมียนอ่ะสาวเลยเมียงหะก้าวขายามีที่รู้เล่ารู้รอดมันเช่นไหนมูบีอ่ะจุดดูอ่ะกว่าจะจ่าวันยันทาบีดาที่เก้าเนี่ยเลทยานี่ลุ่มยาวในเมลเลว จะนอนเช้าสักกี่โมงไหมใช่ไหมปู่บ้านเอ๋ลูกเจ้าบ้านเองที่รู้เนี่ยจะนอนดูสงครามจวนเอาเลยแต่เมียไม่ให้ไว้ยันท่าเจงูแต่นายนี่บ้าแค่เนี้ยบีเอ็นเอาสาบเลยเมียงะที่เขาในสิมาตั้งนัดดอกปามเมียมันเทมูตัวเอกข้าวสองล่าเซงูมีอย่างพันบีโร่ทศกัณฐ์เล่าไหนลูกมาติดใจไอ้บีตรีโร่ท้าบอกยาลูที่ดูเจ้าบ้านเองแต่เมียข้าวสองล่าเซงะจะนอนดูเอ๋สบวยเนี่ยแค่เล่นเล่นมาชีดีบ้านเอง ที่ใช่ซาบเลเมียวิสบอยอันนี้มาโรสั่งเสียมวยไทยสิเดคุยอยู่จีดกันสิบารีคุณเมียวเลยพี่ยิงวยเลยฮะเนี่ยยังสั่งอะไรบีคุยอยู่จีเดมาโกชี้แนะสั่งกันอะไรบารีคุยจีก้าเจ้าลองจะเอาให้บีใส่บ่าวว่าพี่ทวดวารียาแต่ใส่แล้วเชื่อโยกแต่เด็กพี่ทวดวารีที่ใครมาเบสซาบเลเมียวะไทยนี่ยังอันนี้เลี้ยงยาสอบพี่ทวดวารีชี้มาชี้เดสวัยคงจะลงบ่าวคงจะก้าแต่แบบจงเปียบีแต่เมียข้าวสารเอเชียจะก้า เจ้าแอนแอนเพียงนี่เลยแต่เมียข้าวสารงูพันชาวไรบารีแต่เมียข้าวสารเลยเมียวพันชาวทาบิโดแต่ฮ่าฮ่าเนี่ยจีโมกาล่าเสียงล่าเสียงแต่เมียสู้เปียเลยไม่รู้บาตรีเลยกว่าซาบเลยเมียงูทำเมียวลาลูลูเพียยามเลยกว่าน่าจะเห็นเท่าในยอดตัวไหมไม่เอารู้เลยกูยังยังลีนี่ใครไหนแสนลูกไม่ไปบารีล่าเสียงแต่เบริกาข้าจะเรียกมาพ่ออยู่ลาเร่ท่านเนี่ยท่านเมียเอาทวีชีดูอยากกังดูน้องสู้อยากกังดูเพียงนี่บารี จะโน้เลยซาบเลยไม่เอาเลยแต่เมียไม่ให้จะมาเช่าชีนีบารีจะโน้กูแต่เมียไม่เอาจะมามูนายสิบโอ้ด้วยแล้วพี่พี่อะไรเนี่ยมาชีเร่มิญญาจิโอไกน่าอย่าบารีซาบเลยไม่เอาเลยแต่เมียข้าวสองล่าเสียงเลยเมียกูพันชาวไทยอาคารีล่าเสียงโกงจีเร่หูแล้วเนี่ยนายไรโดชาวลุงพิวต์นั่นจะเล่าตัวยาราเจ้าชาวคะแนนมั่งเต็มีล่าเสียงข้าวตีบารีเมียก้าวเดียวน้องสาวใครล่ะจ๊ะตีตัวไหมพามันอีเล่ลูกใจมั่งหรือยาล่าเสียงเลยไม่ได้ตารอไป ตู้เย็นตัวเป็นเมียวน้องสาวปวดเจ็บยาไหลบารีที่เข้ามาจันโอเล่กูไม่เอาอย่างนี้เช่าแทนตัวเลยยาคุณเมียงะล่าเสียงจะสาแกนพิลลูบีโฟกัสกุลีสีเอาเช่าแค่บารีที่เข้าแล้วพี่ใจเอ็ปยันเป็นมาซาบเลยไม่เอาเตะแขนพันลาบงลายเอาจิชุดูมีอันเนี่ยสีกาลุนี่แค่บารีล่าเสียงตัวเป็นตัวนี้ก็รู้เท่าทันแล้วเมียวไกมีแค่แล้วเนี่ยเชนี่สองจีนี่จะบารีจันโอกาโฟกัสกุลีอุสนูบีเดียเข้ามาซาบเลยไม่เอางะ
ที่ก้าวและเทมชีเวเน่แพงขอลายแต่แล้วเจ้าตัวเอซื้อสินค้าเปลี่ยนรูปยามาหมอบูที่ดอลลูสูงกาล่าเสียงไม่เจอกูและตีเนี่ยสักคะแนนทุ่มเทเลยยาล่าเสียงเลยการเอาคะแนนวงเงินเลี้ยจ้าวีโรไม่มีเอาต่อไปที่ก้าสาบเลยไม่อยากและตีส่วนเปล่าบงูเนี่ยท้าวอายาสีดงลูปริดามยาเลยและเขาเล่าว่าทีวีโรอาบีเกจ้าวีสาบเลยไม่อยากจิชูเนตูบางูและพยานอุสบีฉันเอาเงินไปนำมาเว้นไทยมาเลยฉันเอาเลยโฟกัสเอาเกลียวมองทั่วโปรด้วยเป็นอะไรแต่เพื่อใจไม่เชื่อรู้ว่าจีก้าการนี้อยู่เปลี่ยนรายเอาสีลาบีแต่ที่ส่วนเปล่าเราจิลูเข้ามาเลยแต่ยังแข็งแพ้นาเลยถ้าเชื่อในยามเมตตาเข้ามาเห็นได้มาเลยทวีเมฉันเอาเงินไปบริโรเชื่อไปตัวแกจะบอกว่าเราต้องสุรายาทราบเลยไม่อยากงานชิมอบีรู้ว่าจีอยู่ต้องมางาเข้าไปเปล่ากูเปลี่ยนนานเลยกูสุรอแล้วไปบริชิมอบีไม่ตัวเลยคุณรู้ป่ะเปล่าใช่ไม่ใช่ป่ะเนี่ยฉันรู้ในยามเราไปบูตามกาวูทำยาพ่อให้ตาวตัวเลยเราไปบูบาประสานงานจะปีเกบาร์เรลุสโอบีมึงอาจจะกูสั่งเชื่อรู้ว่าจีเอเลเทเชื่อใจอยู่ๆเทปีเกบาร์เรฉันเอาเลยโฟกัสเอากลีกูมีกูจะท่องลุ่มเอาหนึ่งเกบาร์เรแล้วเราได้เข้ามาทราบเลยไม่เอางาชมไปเลยยามเขาใส่สีกระกูมีหยิบพอใช้บีเต้าหนุ่ยเชียงยิ่งเมย์ไอ้เจนุ่ยจางกูจะบีรบเปลี่ยวเมย์เปล่าเชียงยิ่งเมย์ไอ้เจนุ่ยฮะโชยาระแต่ตาบีรบจีเลจันนันนี่เต้นนี่เลยยามากับยาริมาชัดดูเรียกาทีเดินนั่นนั่นนี่ปาบีรบอันเจนิการ์โรจีเล่ปีดูเรียบัวกูเทียนสิเรศุกาทำยาข้าวสองลาสิเน่พี่ปัวเกเรอแต่ลูกเวกูไม่ยอมทำบีอันเจนกับยามยาจางหูสั่งเล่พี่สุนิบารีฉันโอการ์โรไม่มีอันนี่เดทำยาข้าวสองลาสิเสียน่าขำเปล่าแล้วจีเล่บีกูไม่เอาลาสิตรียาลายอันนี้เล่าเรื่องไม่รู้สู้ยินเหนเน่พี่รอทราบเลยไม่เอางาข้าวขายามีใช่มาปูมาเนี่ยพี่ฉันเอาเหรียญดีส่วนหูฉันเอาตีเจ้ามาที่เก่าเนี่ยส่งเนาะนานาอีเล่าตัวที่เลบีไล่ป่าลาบาลีแม่ลูกยาบาลีฉันเอาดูมองในลายโฟกัสเอาไปเลยยังเส้นสีอันที่ยาวเหวี่ยงเจ้าเด็กขามากูไม่เอาเลยก้าวจะก้าวเอาแข้งพูดมีล่าเสียงกูการในสวยอยู่เลยเด็กขาล่าเสียงเลยตัวที่ยาลาบาลีมีสีตั้งเงี้ยเนี่ยป่าวเหวี่ยงโฮดีดีจีบีฉันเอาไปเอาเจ้าเนี่ยเลยพี่ลูกไม่เหมาะทราบเลยไม่เอางาล่าเสียงมาคู่มาแค่ในจีได้บาลีเองเสียงเสียงดียงเวเนียวเจ้าหนี้เลยรอเจอชมบ้าขนาดนี้เนียวบอกว่ามาจากไหนมาเองเสียงทางเจ้าลูกปู่ไปบ้านแม่ลูกเปล่าเลยยาล่าเสียงเลยเขาไงใส่จ้าตัวเก็บบารอเลยเอาเก็บบาร์กมั้ยทราบเลยไม่เอาเนี่ยร้านวิโตวิวิสุดเลยวัตถุสัญลักษณ์ไปในกุโรทีนี้มาคิดอะไรจะน่าคุยบ้างไปในกุโรเลยสลัดเดินสบายต่อมาพิจารณาจ้า subscribe ในบีสามีอาบีน่าทางจะบ้าเอาลูกเปล่าใจเนี่ยน่าสลายบารีเจสุมีไอเดมาเลยครับเนี่ย